వన్ ఇండియా న్యూస్ కి స్వాగతం. ఇక వార్తల్లోకి వెళ్తే ఆదిలాబాద్ జిల్లా జైనథ్ మండలంలో మేడిగూడలో అంగన్వాడీ భవన నిర్మాణానికి ఎమ్మెల్యే జోగు రామన్న భూమి పూజ చేయడం జరిగింది. అనంతరం అక్కడ నుండి సత్నాల ప్రాజెక్టు వద్ద 90,35,000తో చేపట్టే ప్రాజెక్టు మరమ్మత్తు పనులకు భూమి పూజ చేసి పనులను ప్రారంభించారు. హరితహారం భాగంగా మొక్కలను నాటి నీరు పోశారు. ఎమ్మెల్యే జోగు రామన్న మాట్లాడుతూ ఈ సత్నాల ప్రాజెక్ట్ నీటి చుక్క కూడా వృధా పోకుండా అవసరమైనవన్నీ చెక్ డ్యాంలు కట్టడానికి నిర్ణయించామని అన్నారు. దీంతో రైతులు సాగు చేసుకుంటున్న ప్రతి భూమికి సాగునీరు అందే అవకాశం ఉంది అని అన్నారు. ఈ కార్యక్రమంలో పాల్గొన్న నాయకులు రైతు బంధు మండల అధ్యక్షుడు సరసం లింగారెడ్డి, ఎంపీపీ మరిశెట్టి గోవర్ధన్ రెడ్డి, టీఆర్ఎస్ మండల కన్వీనర్ తుమ్మల వెంకటరెడ్డి, వైఎస్ ఎంపీపీ విజయ్ కుమార్, గూడ పిఏసిఎస్ చైర్మన్ పురుషోత్తం మరియు టీఆర్ఎస్ నాయకులు పాల్గొనడం జరిగింది. రూపాయలతోటి మనం కొన్ని ఎక్కడెక్కడైతే మరి 24 లక్షలతోటి ఇక్కడ ఈ అప్రాన్ రిపేర్ గురించి కానీ 15,60,000 ఎల్ఎఫ్ కెనాల్కు లైనింగ్ డ్యామేజ్ రిపేర్ వర్క్ చేయడానికి కేటాయించడం జరిగింది. అట్లనే 16,75,000 తోటి ఆర్ఎఫ్ కెనాల్లో గల లైనింగ్ రిపేర్ మరియు 40B వద్ద పైప్ కల్వర్ట్ నిర్మించడం జరుగుతుంది. అట్లనే 8,65,000 రూపాయలతోటి D5 కెనాల్ పైన గల లైనింగ్ డ్యామేజు మరియు డ్రాప్లను నిర్మించడం జరుగుతుంది. 9,04,000 లక్ష్మీపూర్ బ్యాలెన్సింగ్ ట్యాంకు పై రిపేర్ వర్క్స్ కొరకు కేటాయించడం జరిగింది. 12,60,000 తోటి D4 మరియు L6 కెనాల్ గల డ్యామేజ్ను రిపేర్ కొరకు కేటాయించడం జరిగింది. రూపాయలు 4,02,000 రూపాయలతోటి జనరేటర్ రూమ్నకు మరియు ప్రొటెక్షన్ వాల్ను నిర్మించడం కొరకు నిధులను సమకూర్చడం జరుగుతుందని చెప్పి ఈ పైన తెలిపినటువంటి వర్క్స్ అన్ని కూడా టెండర్స్ అయినాయి. ఎవరి కాంట్రాక్ట్ మనం రోజు పేపర్లో చూస్తాం. అంటే కమిట్మెంట్ ఉన్నటువంటి ముఖ్యమంత్రి గారు కావడం వల్ల రైతు మరి ఇలా 70% మంది రైతాంగం వ్యవసాయం మీద ఆధారపడి బతున్న తెలంగాణ రాష్ట్రంలో ముఖ్యంగా ఎస్సీ, ఎస్టీ, బీసీ, మైనార్టీలు ఓసినటువంటి పేద రైతులు ఉంటారు. కాబట్టి ఈ రైతుకు ఏ సౌకర్యం కల్పించినా రేపు రాష్ట్రానికే ఉత్పత్తులు పెరుగుతాయి, రైతు పరిస్థితి బాగుంటుందని చెప్పి ముఖ్యమంత్రి గారు ఆలోచన చెప్తాము. ఇక నిధుల విషయానికి వస్తే ఇలా భారతదేశంలో ఏ రాష్ట్రంలో కూడా ఇలా రైతు బంధు, రైతు బీమా పథకం లేదు. మనం చూసి కాపీ కొట్టినటువంటి ప్రధానమంత్రి గారు ప్రైమ్ మినిస్టర్ సమ్మాన్ యోజన కింద మరి ఇలా ఒక కుటుంబానికి 5 ఎకరాల వరకు మరి 3 కిస్తులలో 6,000 రూపాయలు ఇస్తున్నమాట విషయం వాస్తవం. కానీ ఇలా మనం ఎకరానికి 5,000 మరి ఇలా 2 కిస్తులలో 10,000 రూపాయలు ఇస్తున్నాం కదా. ఇస్తున్నాం లేదేమన్నా బ్యాంక్ ఇస్తున్నాయి సార్.